ఇది బోరు ఫుల్ వాటర్. ఇది ఒక 3 acres 9 గుంటాస్ ల్యాండ్. ఇట్లా చుట్టూ కడ్డీలు వేసి ఉన్నాయి కదా, అందుకడ్డీలు. ఇది ఆకునూరు అనే విలేజ్లో ఉంది. చెరియాలకు 10 కిలోమీటర్లు. 3 ఎకరాల 9 గుంటల ల్యాండ్. అక్కడ వెనకాల పత్తి పెట్టి అక్కడి వరకు, కాటన్ వరకు. మనకు రేట్ వచ్చేసి 26 lakhs చెప్తున్నారు. మనం 1 monthలో రిజిస్ట్రేషన్ చేసుకుంటే 25 వరకు వస్తుంది. చుట్టూ అద్దెగడిలో అక్కడ ఈస్ట్ ఫేస్ రోడ్డు ఎంట్రన్స్. ఇలా ఆ చెట్టు నుంచి ఇట్లా కడీలద్దు, కడీల నుంచి వెనకాల కడీలద్దు, స్క్వేర్ బిట్ రెక్టాంగిల్ ఉంటుంది. ఇటు చెట్లద్దు. ఇది ఆకునూరు విలేజ్, చెరియాల మండల్, సిద్దిపేట డిస్టిక్లో ఉంది. ఇది జస్ట్ 26 lakhs per acre, ఫుల్ బోరు, ఈస్ట్ ఫేస్ రోడ్డు. విలేజ్ టు విలేజ్, ఆకునూరు టు గాగిలాపూర్ అంటే మట్టి రోడ్కి సెకండ్ బిట్. విలేజ్ టు విలేజ్ కనెక్టివిటీ రోడ్. జస్ట్ 1 monthలో రిజిస్ట్రేషన్ చేసుకుంటే 25 lakhsలో వస్తుందండి. ఇది ఎకరానికి 25 లక్షలు. సైట్ ఆ చెట్టు కాడ విలేజ్ టు విలేజ్ రోడ్. అయితే 20 ప్యాటర్న్ తీసుకుంటే మనకు 30-35 ప్లేస్ అట్లా అమ్ముకోవచ్చు.